I would say that without the Chinese persistent in trying to fight against ultranationalism in Thailand, there is the issue of the Premier Temple in Thailand would be lobbied to one side to be. I think the Thai society will be heavily dominated by the ultranationalist perspective. But because Chan Chabit, even though he is faced so many dirty attacks from the PAD, he still didn't give up such fight. So I think maybe we have to be very grateful to Chan Chabit's perseverance in using knowledge against nationalism. So Ajahn Chivit will again today talking, giving us his perspective on the misuse of history in the case of the Premier Temple. Ajahn Chivit. ขอบคุณครับอาจารย์พงทองจุลเรียบสัวสวัสดี and good afternoon ladies and gentlemen. I'd like to thank the Pretty Phnom Yong International College for inviting us to talk to the group here. As Dr. Kong Thong and Dr. Pravin mentioned before, that this is part of a research project by the Institute of Southeast Asian Studies in Singapore. It started with these two gentlemen. But I was dragged in at the end for being a senior citizen. So I kind of accept to be part of it with much pleasure, because we had one session in Singapore when the Deputy Prime Minister Surakiet Sathyanthai went with his team to participate in our discussion. It was very good, you know. It was very, very productive. And I hope that, you know, with sort of people with far-sighted, we could solve the problem between our beloved two countries. The second time we went was, we visited Phnom Penh, and we had a session in Phnom Penh at Prince Narodom Sirivud's Institute for Cooperation and Peace. It was packed. It was packed, you know. I think Cambodian young people are much more interested in social issue more than my beloved Thammasat student of Chulalongkorn. Well, we had very fruitful discussion in Phnom Penh, and after that, Ambassador Poo, whom I have known these two people, you know, for just 1 year. Most of you know that I escaped personal politics of Thailand to Singapore. So I got to know these two gentlemen in Singapore. And I don't know, you know the ambassador who lived in Surin for 5 years. He speak Thai too, so watch out. The Khmer know what we talking about. Cambodian watch Thai TV, so they know what we talking, but we do not know what they're talking. So we had this kind of session in Phnom Penh, and after that, Ambassador Poo took us to Siem Reap to show Angkor Wat to Dr. Pravin. He's an expert on Southeast Asia, but never been to. Had never been to Angkor. Embarrassed. It's very embarrassing. But I've been to Paris and London. Well, Paris. Okay. So we were in Siem Reap for 2 days. Just to let Dr. Pravin see Angkor for the first time. And after that, we drove all the way to Khao Phra Vihan, to the Preah Vihear from Siem Reap. Fantastic, good road. It took us about 3 hours. 3 hours, we were almost at Kap Cheung.
I almost could go home to Surin, you know, just going from Nakhon Wat to Khao Phra Vihan. It's very near to Surin and Sisaket. So we went up there. So you went from Bangkok to Phnom Penh? We went from Phnom Penh to Siem Reap, Siem Reap to Khao Phra Vihan, yeah. And at the foot of the Phra Vihan from Cambodia, looking from Cambodia. This is what Thai mass media, Thai intellectual, Thai whatever Thai, you know, have been misunderstanding, that there's no road from going from Cambodia to the Phra Vihan. They have to come into Thailand in order to climb up. It's wrong. It's totally wrong. They have two ways of going up, yeah? Up by the old brick step, you know? I think that when King Sihanouk went up in 1962, when they won the case. And then another path going up is by road. It used to be a road going up like that, but now a new road being constructed. It goes like this. How long it takes from the foot? 15 minutes. 15 minutes, it goes like this. And I heard that Chinese engineer were working on it. Going up, okay? So, that's the background of our work, our research work. So let's look at my slide, okay? Thai Cambodian conflict, nature and solution. Our names, our program. Okay, this is the title of my talk. Bad history is equal to bad education. ประวัติศาสตร์เลวแปลว่าการศึกษาเลว Bad history, bad education, bad ASEAN neighbor relation. So if we have a bad history, we have bad education, and we have bad ASEAN relation. ความสัมพันธ์ของอาเซียนก็เลวไปด้วยนะครับ But if we have good history, ประวัติศาสตร์ที่ดีเราก็มี good education, and we have good ASEAN relation.So this is what we are having now. We have bad history, so we have bad relation with Cambodia. Suppose we have good history and good education, we will have good ASEAN relation. Okay? History. What is history? Usually we think that history is for remembering. ประวัติศาสตร์เอาไว้จำ Okay?ประวัติศาสตร์เอาไว้ท่องจำ History is for remembering but history is for forgetting too ประวัติศาสตร์เอาไว้ลืมเอาไว้ไม่จำโอเค 50 years ago in 1962 50 years ago meaning when I was 20 I was a student at Thammasat 50 years ago, in 1962, the world court ruled by the vote of 9-3, Phra Vihan Temple belongs to Cambodia. 2505, ศาลโลกตัดสินว่าปราสาทพระวิหารเป็นของกัมพูชามันเป็นช็อค It's a shock. มันช็อคสำหรับเรานะผมอยู่ปี3ธรรมศาสตร์สมัยนั้นสฤษฎิ์ธนรัตน์เป็นนายกรัฐมนตรีผมถูกบอกว่าออกไปเดินขบวนผมไปเลยเพื่อนเยอะแยะเลย I went with all my friends you know on the street on the Raja Damnern I was 20 I had lots of photo of King Sihanouk มีรูปของสมเด็จสีหนุกเยอะเลยไม่รู้มาจากไหนแล้วก็ออกไปที่ถนนรักเมืองไทยชูชาติไทยนุ่งรุ่งให้รุ่งเรื่องสมเป็นเมืองของไทยผ
ผมร้องได้หมดเพลงพวกนี้นะเพราะแม่ผมเป็นนางละครหลวงวิจิตรวาทการเล่นละครตรงนี้นะครับเพราะฉะนั้นผมร้องเอง I can sing all the nationalistic song and I tore the photo of ศรีนุชิมโมโลนะตกสีอะไรคนไทยเปลี่ยนสี color นะ color what color the Thai hate red no yellow no white no ไม่ใช่น้ำเงินขาวแดงไม่ใช่สีฮันุคนไทยเปลี่ยนสีนะเราออกไป demonstrated อยู่นะโอเค that was 50 years ago นะ when I was 20มันเป็นช็อคสำหรับคนไทยมันเป็นการขายหน้ามากๆสำหรับคนไทยโอเคเขาพระวิหารโอเคใครที่ยังไม่เคยไปเขาวิหารพยายามไปให้ได้นะครับเพราะฉะนั้นจะไปได้เนี่ยต้องดีกับกัมพูชาก่อนถ้าไม่ดีก็คงขึ้นไม่ได้นะน่าเสียดาย4 years ago 2008 4ปีที่แล้วใช่ไหม4ปีที่แล้วกี่ปี5ปี2008ใช่ไหมฮะ2551ปีนี้2555นะครับ4 years ago ยูเนสโกตัดสินด้วยคะแนน21-0ใช่ไหมฮะให้พระวิหารเป็นมรดกโลกกัมพูชาได้21คะแนนประเทศไทยได้0คะแนนในกัมพูชา they were very happy นะในกัมพูชาเขาแฮปปี้มากเขาจัดฉลองกันใหญ่เลยเขาได้ข่าวพระวิหารเป็นมรดกโลกนะครับในกัมพูชาคำขวัญของประเทศกัมพูชาเหมือนกับประเทศไทยคือชาติศาสนาพระมหากษัตริย์ Nation Religion King และปราสาทหินชาติศาสนาพระมหากษัตริย์และปราสาทหินเห็นไหมครับธงชาติของกัมพูชามีปราสาทหินอยู่ตรงกลางเพราะเขามี4อย่างชาติศาสนาพระมหากษัตริย์และปราสาทหินเขาก็ได้มรดกโลกไปใช่ไหมครับในบ้านเราเป็นยังไงครับในบ้านเราเป็นยังไงครับกลายเป็นการต่อสู้ระหว่างไทยกับไทยด้วยกันเองด้วยกรณีภาษาเขาวิหารไทยกับไทยตีกันเห็นไหมเหลืองกับแดงตีกันเห็นไหมที่ไหนภูมิสโรเห็นไหมครับเรดกับเยลโล่ที่ชายแดนนำมาซึ่งรัฐบาลสมัครและสมชายล้มนะครับเพราะคนไทยตีกันคนไทยมีอะไร ชาติศาสนาพระมหากษัตริย์และผมคิดว่าเรายังหาไม่เจอนะครับชาติศาสนาพระมหากษัตริย์กัมพูชาบอกชาติศาสนาพระมหากษัตริย์ Nation Religion King and the ประสาทของคนไทยชาติศาสนาพระมหากษัตริย์เอาอะไรดีอ่ะอันที่สี่รัฐธรรมนูญมันก็ไม่ค่อยถาวรนะเดี๋ยวก็ฉีกทิ้งเดี๋ยวก็แก้เดี๋ยวก็ชาติศาสนาพระมหากษัตริย์และรัฐธรรมนูญใช่ไหมสมัยอาจารย์ปรีดีสมัยอาจารย์ท่านจอมพลป.ก็บอกชาติศาสนาพระมหากษัตริย์และรัฐธรรมนูญตอนนี้เราประชาธิปไตยโอเคประชาธิปไตยอนาคตโอเค in the future โอเค in the future ชาติDemocracy or what? People, the army, ประชาชน The army put people. The army. Or ในที่ตรงถนนราชดำเนินเขาบอกว่าชาติศาสนาพระมหากษัตริย์และประชาชนใช่ไหมโอเค that's very good เราก็คงจะได้สักวันหนึ่งนะครับ the border คุณชาติชายบอกว่าเปลี่ยนสนามรบเป็นสนามการค้าแต่เมื่อไม่กี่ปีที่ผ่านมาเราเปลี่ยนตลาดการค้าเป็นสนามรบนะฮะเราได้เปลี่ยนไปแล้วนะครับด้วยกรณีพระวิหารเรายิงกันใช่ไหมฮะ
เนี่ยจากสันติภาพกลายเป็นสงครามแทนที่จะเป็นสงครามเป็นสันติภาพนะครับกลายเป็นสงครามโอเคกลับไปอีกนะครับ back 9 years ago 9ปีมาแล้วเมื่อวันที่29มกราคม2003 the embassy the Thai embassy in Phnom Penh was burned down เห็นไหมฮะหลายคนคงจำได้ว่ามันมีข่าวหรือว่ากบสุวรรณันบอกว่าจะไม่ไปกัมพูชาถ้าเผื่อเขมรไม่คืนปราสาทนครวัดให้ไทยคนเขมรประท้วงกบสุวรรณันนะครับนครวัดซึ่งเป็นหัวใจของชาติศาสนาพระมหากษัตริย์และปราสาทของกัมพูชาเผาสถานทูตไทยนะครับอันนี้เป็นสมัยคุณทักษิณนะครับ2003สมัยคุณทักษิณนะครับอาจารย์ประวินอยู่ที่สถานทูตไทยที่พนมเปญกระโดดหนีออกไปทางด้านหลังแล้วไปลงแม่น้ำป่าซักนะฮะไปลงแม่น้ำป่าซักอยู่นี่เป็นข้าราชการสถานทูตเก่าเดี๋ยวร้องไห้อย่าพูดเดี๋ยวร้องเดี๋ยวร้องไห้โอเคนะครับอาจารย์เห็นสภาพนี้ใช่ไหมน่าสนใจมากนี่คือนักศึกษานักศึกษาผมเป็นนักศึกษาธรรมศาสตร์ผมประท้วงกัมพูชาใช่ไหมนักศึกษาเขมรประท้วงไทยไอ้หมอนี่ชื่อว่าชื่ออะไรอ่ะวีระอายุ18นะเป็นนักศึกษานิติศาสตร์ที่พนมเปญบอกว่า the protest is because we hate the Thai inside Cambodia and because the Thai encroach on Cambodian border territory เจ้าวีระบอกว่าเราประท้วงเพราะว่าเราเกลียดคนไทยในกัมพูชาและเพราะว่าคนไทยบุกเข้ามาในดินแดนของเราเออนะนักศึกษาเขมรพูดอย่างนี้นะครับเราอาจจะถามว่าเอ๊ะทำไมมันถึงเขาสถานทูตเมื่อปี2500นั่นแปลว่าเมื่อปี2003ใช่ไหมครับทำไมถึงมีปัญหาการตีกันเหลืองกับแดงตีกันที่ภูมิสโรเมื่อปี2008ก็แปลว่าปี2551นะครับทำไมเราก็อาจจะตอบว่าเพราะว่า because ไทยก็มีชาตินิยมรักชาติเขมรก็มีชาตินิยมรักชาติต่างคนต่างรักชาติเลยตีกันเลยเออความรักทำให้ตีกันแปลกดีเนาะเรารักชาติเราเขารักชาติเขาแต่ตีกันนะครับข้อที่สองเพราะอะไร political conflict and manipulation เป็นปัญหาความขัดแย้งทางการเมืองและการแบบยุยงส่งเสริมการปลุกระดมอย่างที่อาจารย์ประวินได้พูดไปแล้วนะครับหรือว่าเป็นความสัมพันธ์ที่เราเรียกว่า love and hate relationship ระหว่างเขมรกับไทยเป็นความรักและชังคนไทยกับคนกัมพูชาคนไทยคนเขมรเนี่ยรักกันมากนะครับแล้วก็เกลียดกันมากเลยแปลกมากนะครับทั้งรักทั้งเกลียดมันมีความสัมพันธ์ที่มันขัดแย้งกันอยู่ในตัวคนไทยรักวัฒนธรรมเขมรมากนะครับคนไทยรักวัฒนธรรมเขมรมากคนไทยยืมอะไรของเขมรมาใช้เยอะเลยคำว่าสมเด็จเป็นคำเขมรโบราณสมัยนครวัดคนไทยยืมมาคำว่าเดินดำเนินเป็นคำเขมรไทยยืมมาใช้ถ้าเป็นไทยแท้นะครับเราต้องย่างกับก้าวคำไทยแท้เนี่ยมันจะอยู่ในภาษาลาวย่างกับก้าวถ้าเดินดำเนินเนี่ยเสด็จพระราชดำเนินเนี่ยเป็นคำเขมรเรายืมมาใช้ตั้งแต่สมัยนครวัดเจริญทรงพระเจริญทรงพระเจริญเจริญจำเริญเป็นคำเขมรชาญชำนาญของพวกนี้เป็นคำเขมรหมดสะอาดละออคำเขมรหมดไทยรักวัฒนธรรมเขมรแล้วก็เกลียดด้วยนะครับอันนี้เป็นเรื่องแปลกมากมันขัดกันอยู่ในตัว Love and Hate Relationship นะข้อ 4ความสัมพันธ์อันไม่เท่าเทียมUnequal and exploitative คือความสัมพันธ์ที่ไม่เท่าเทียมและ
อะไรล่ะและเอารัดเอาเปรียบกันนะครับเอารัดเอาเปรียบกันแล้วก็ข้อสุดท้ายในแง่ของประวัติศาสตร์คือการใช้ประวัติศาสตร์แบบผิดๆการใช้ประวัติศาสตร์แบบผิดๆนะครับเพราะฉะนั้นเนี่ยประวัติศาสตร์อย่างที่ผมพูดไว้แต่แรกนะ history is for remembering ประวัติศาสตร์เอาไว้จำกับประวัติศาสตร์เอาไว้ลืมประวัติศาสตร์ไม่ใช่แค่จำอย่างเดียวนะให้ลืมด้วยประวัติศาสตร์มันเหมือนอย่างเพลงที่บอกว่าอยากจำกับลืมอยากลืมกับจำนะครับโอเคนครวัดอาณาจักรอันยิ่งใหญ่ของเขมรโบราณนะครับกรุงศรียโสธรปุระอยู่ในสมัยอะไรสมัยสุโขทัยกับอยุธยาในเมืองไทยมีสุโขทัยมีอยุธยาในกัมพูชามียโสธรปุระหรือนครวัดนครธมถามว่านักศึกษานักเรียนประวัติศาสตร์ตำราเรียนประวัติศาสตร์มีไหมไม่มีไม่เคยเขียนลืมมาเสียไม่ให้จำไม่มีนะครับในประวัติศาสตร์ไทยหนังสือเรียนประวัติศาสตร์ไทยไม่มีนครวัดไม่มียโสธรปุระจังหวัดยโสธรเนี่ยเอาชื่อมาจากเขมรนะครับสร้างนครวัดเขมรสร้างนครวัดยิ่งใหญ่มากเลยเป็นสิ่งมหัศจรรย์ของโลกถามว่ามีในประวัติศาสตร์ไทยไหมไม่มีครับนักศึกษานักเรียนบอกว่าไม่ต้องจำนะครับตีนครวัดกัมพูชาเสียกรุงศรีโสธรปุระปีคศ1431นักศึกษาไทยนักเรียนไทยรู้ไหมไม่เคยรู้เพราะไม่มีในตำราเรียนใครไปตีพระเจ้าสามพยาจากกรุงศรีอยุธยานะเคยได้ยินใช่ไหมฮะเจ้าอ้ายเจ้ายี่เจ้าสามเจ้าสามพญานั่นแหละเป็นคนไปตีนครวัดได้เขมรเลยต้องอพยพหนีจากนครวัดไปอยู่พนมเปญนะครับเขมรเสียกรุงศรียโสธรปุระเหมือนไทยเสียกรุงศรีอยุธยาแต่เราไม่รู้เราไม่เคยรีเมมเบอร์เราไม่เคยจำเพราะเราไม่มีในตำราเรียนอันนี้เป็นกองทัพเสียไปปล้นเมืองเขมรนะครับอันนี้เป็นภาพจาก National Geographic อันนี้เป็นประวัติศาสตร์ที่คนไทยส่วนใหญ่ไม่รู้เมื่อผมเรียนธรรมศาสตร์นะครับผมได้ที่หนึ่งคณะรัฐศาสตร์ผมเคยรู้จักเรื่องนครวัดนครธมไหมไม่เคยครับจริงๆนะผมเรียนจบรัฐศาสตร์ปริญญาตรีที่หนึ่งไม่ได้ไม่รู้นะครับเพราะว่ามันไม่มีในตำราเรียนนี่คือปัญหาประวัติศาสตร์นะครับเราจำแต่เสียดินแดนเราจำแต่เสียดินแดนนะครับเราเสียเยอะแยะเลย remember เราจำอันนี้ส่งไปในอินเทอร์เน็ตนะครับช่วงประท้วงรัฐบาลคุณสมัครและคุณสมชายผมเลยเรียกว่า เป็นอินเทอร์เน็ต nationalism นะครับชาตินิยมอินเทอร์เน็ตนะครับนี่ชาตินิยมอินเทอร์เน็ตเสียไปเท่าไหร่เยอะแยะเลยเราเสียหมดเลยแดงๆนะนะครับไอ้แดงๆนะเราเสียหมดเลยเราเหลือเหลือๆเท่านั้นนะครับเราจำว่าเราเสียอะไรให้กับอังกฤษและฝรั่งเศสนะฮะเราเสียประเทศลาวทั้งหมดความจริงลาวมันของใครลาวก็เป็นของลาวสิใช่ป่ะลาวก็ต้องเป็นของลาวนะไทยก็ต้องเป็นของไทยเขมรก็ต้องเป็นของเขมรแต่เราบอกเราเสียลาวอ่ะนะครับเราบอกเสียลาวนะครับสมัยรัชกาลห้าเสียกัมพูชาเสียเวียดพัตตบองศรีโสพลนะครับเสียปาลิสเคดากาลันตานตรังกานูเสียหมดเลยความจริงเมืองมาลายูก็เป็นของมาลายูนะแต่เราบอกเราเสียอันนี้คือสิ่งที่เราให้จำใช่ไหมครับ remember จำจำจำนะฮะเราจำนี่คือปัญหาประวัติศาสตร์ให้จำกับให้ลืมนะครับเพราะฉะนั้นเนี่ยในสมัยรัชกาลที่5เสียโอเคเสียเพื่อแลกเปลี่ยนกับเอกราชอิสรภาพนะครับโอเคนะครับเราบอกให้จำนะเสียมราชพัฒบองศรีโสพลอันนี้เป็นสิ่งที่เราเรียกว่าในด้านหนึ่งเป็นอินเทอร์เน็ตนาชันนอลิซึมเป็นชาตินิยมทางอินเทอร์เน็ตในอีกด้านหนึ่งเป็นชาตินิยมพันธามมันเป็นการบวกระหว่างราชาชาตินิยมกับอมาตยาชาตินิยมราชาชาตินิยมในสมัยร.5
อำมาตยาชาตินิยมในสมัยปัจจุบันเอามาบวกกันผมเลยเรียกว่าชาตินิยมพันทางที่เราถูกปลุกอยู่ทุกวันเนี่ยเราเป็นชาตินิยมพันทางรักชาติแบบพันทางนะครับโอเคนะครับเสียเมื่อครั้งที่ผมอายุ20ใช่ไหมครับ2005 1962ทำให้ปลุกขึ้นมาว่าเอารูปในหลวงรัชกาลที่9มาใส่ไว้ทำให้มันปลุกใช่ไหมฮะมันเป็นราชาชาตินิยมในขณะที่เขาเป็นอมาตย์ด้วยมันก็เลยเป็นพันทางนะครับแต่คนไทยไม่รู้ว่าในเขมรคิดยังไงอันนี้คือรูปพระเจ้าชัยวรมันที่7แห่งนครธมนะครับข้างหลังพระเจ้าชัยวรมันที่7มีแผนที่เขมรบอกเสียเหมือนกันเขมรบอกก่อนที่จะมีสุโขทัยอยุธยาตรงนี้เป็นของขามอนเป็นของมอญกับของเขมรเห็นไหมฮะ MON มอญกับขมรเขาบอกตรงนี้เป็นของมอญทำไมเขาบอกเขาเสียหมดเลยเราบอกเสียเขาบอกเขาก็เสียอันนี้คือแผนที่ของเรามีแผนที่เสียดินแดนเขาก็มีแผนที่เสียดินแดนอยู่ในอะไรล่ะศาลาพระพลานี้นะครับพระเจ้าไตรวรมันที่7อันนี้อยู่ในพระราชวังพนมเปญเพราะนั้นต่างคนต่างก็มองใช่ไหมครับต่างคนต่างก็มองเพราะฉะนั้นเนี่ยแปลว่าประเทศในกลุ่มอาเซียนเนี่ยที่กำลังจะเป็นประชาคมอาเซียนเนี่ยมีปัญหาไหม lot of problem ใช่ไหมครับมีปัญหาไหมเราจะแก้ยังไงนะครับผมคิดว่าหนังสือประวัติศาสตร์ของทุกชาติในอาเซียนต้องแก้เขียนอย่างปัจจุบันนี้ไม่ได้แล้วถ้าเขียนอย่างปัจจุบันตีกันตายนะครับต้องแก้หนังสือประวัติศาสตร์นะครับเพื่อให้เกิดอาเซียนคอมมูนิตี้นะข้อที่หนึ่งคนเขมรคนลาวคนไทยคนเวียดนามคนอาเซียนทั้งหลายเนี่ยต้องรู้จักตัวเองและรู้จักเพื่อนบ้านรู้จักตัวเองอย่างเดียวไม่พอนะครับต้องรู้จักเพื่อนบ้านนะครับอะไรที่เกิดในอดีต what happened in the past อะไรที่มันเกิดในอดีตมันแก้ไม่ได้แล้วมันเกิดไปแล้วนะแต่ที่กำลังเกิดปัจจุบันเนี่ยณวันเนี้ยต้องแก้ช่วยกันแก้เพื่ออนาคตของลูกหลานนะครับอดีตแก้ไม่ได้แล้วนะครับเพราะฉะนั้นเนี่ยสิ่งที่กลุ่มอาเซียนจะต้องทำเนี่ยทำอะไรคืออาเซียนเนี่ยนะรัฐมนตรีศึกษาธิการอาเซียนเนี่ยบวก3หรือ4 plus 3 or 4แปลว่าบวกญี่ปุ่นจีนเกาหลีเนี่ยน่าจะต้องนั่งลงคุยกันนะครับเพื่อแก้ตำราประวัติศาสตร์เพื่อให้เกิดประชาคมอาเซียนในปี2015นะครับต้องสร้างเน็ตเวิร์คเครือข่ายนะครับประชาชนต่อประชาชนประชาชนไทยกับประชาชนเขมรประชาชนศรีสะเกษกับประชาชนพระวิหารนะครับประชาชนสระแก้วกับประชาชนอะไรอ่ะบรรทายมีชัยนะครับเป็น people to people ไม่ใช่รัฐบาลต่อรัฐบาลอย่างเดียวข้างบนนะครับอาจารย์กับอาจารย์นักศึกษากับนักศึกษาคนหนุ่มคนสาวนะครับคนหนุ่มคนสาวที่จะต้องสร้างความสัมพันธ์ให้กับอาเซียนเมื่อ8เดือนที่แล้วนะครับวันที่3กรกฎาคมที่อาจารย์พูดมานะครับมา8เดือนที่แล้วสามกรกฎาคมเลือกตั้งนะฮะเธอไหว้สวยใช่ไหมครับเธอไหว้สวยเธอได้คะแนนน้ำไปหมดเลยจีนแดงๆนั่นนะครับเพื่อไทยน้ำเงินน้ำเงินนี่ก็ประชาธิปัตย์มากแบ่งกันมากนะครับแล้วเธอก็ไปเธอเป็นคนนั่งสวยนะนั่งเก็บเข่าเก็บเท้าเรียบร้อยนะครับเป็นกุลสตรีถึงแม้จะไม่เคยเรียนกรุงเทพเลยนะยิ่งรักเป็นนายกที่แปลกนะไม่เคยเข้าจุฬาธรรมศาสตร์ของเราหรอกเรียนมอชอนั่นนะอู้กับเมืองอย่างเดียวอ่ะนะนั่งสวยนะครับทีนี้แปลว่าผู้นำต่อผู้นำเนี่ยถ้าเป็นมิตรกันนะครับมันแก้ง่ายผู้นำกับผู้นำถ้าเกลียดกันแก้ไม่ได้ทำไมไทยกับมาเลเซียจึงแก้ไขปัญหาง่ายเพราะว่าผู้นำมาเลเซียกับไทยดีกันเป็นมิตรกันกรณีนี้เราก็หวังว่าคงจะแก้ได้นะครับเพราะผู้นำกับผู้นำเป็นมิตรกันดีนะครับข้อเสนอของผมนะอาจจะไปตรงกับอาจารย์มรกตที่จะเสนอเรื่องยุโรป EU เขาแก้ยังไงข้อเสนอของผม two solution 2ข้อสำหรับแคนเบอร์เรียและไทยแลนด์ Ambassador please take it back to พนมเปญแก้2อันนะครับข้อที่1 นะครับ
ระยะสั้นนะฮะ short term เปลี่ยนพื้นที่ 4.6 ตารางกิโลเมตรให้เป็นบริเวณสถานที่ของอาเซียนเป็นพุทธสถานสันติของอาเซียน4.10 นะครับพุทธสถานสันติของอาเซียนร่วมกันใช้ด้วยกันนะครับอันนี้เป็นข้อเสนอที่1ของผมนะครับเพราะนั้นอีตรงที่เห็นไหมฮะแดงๆเห็นไหมฮะก็บอกว่าอันนั้นของไทยเหลืองๆเขมรบอกเป็นของเขมรตรงนี้แหละไอ้ 4.6 เนี่ยนะครับตรงประมาณเนี้ยอันนี้คือปราสาทใช่ไหมครับตรงนี้ไปนี่คือ 4.6 ใช่ไหมผมเสนอว่าให้เปลี่ยนให้เป็นพุทธสถานสันติของอาเซียนนะอันนี้ระยะแรกน่าจะง่ายถ้าเกิดผู้นำต่อผู้นำตกลงกันน่าแล้วก็ดีกันนะครับแล้วตอนนี้ผู้หญิงกับผู้ชายมันตกลงกันง่ายนะผู้ชายกับผู้ชายมันตีกันเหมือนไก่อะไก่ตัวผู้มันจะตีกันนะถ้าตัวผู้กับตัวเมียอาจจะไม่ตีกันนะครับก็เปลี่ยนอันนี้นะครับให้เป็นเนี่ยอันนี้ disputed area ที่มา 4.6 เนี่ยทำให้เป็นอาเซียน Buddhist Peace Zone นะครับทีนี้ระยะยาวนะครับระยะยาวนะครับลองเทอมผมว่าให้เปลี่ยนเขตแดนที่สารโลกบอกว่าเป็นเขตปลอดทหารนั่นแหละให้เป็นนะครับให้เป็นมรดกโลกข้ามพรมแดนทางด้านวัฒนธรรมและธรรมชาติเอาหมดเลยนะครับให้เป็นอาเซียนเอ็กโคคัลเจอรัลทรานส์บาวเดอรี่เวิลด์เฮอริเทจให้ยูเนสโกประกาศทั้งหมดเลยนะครับประกาศยังไงนะครับว่าตั้งแต่ดงพญาเย็นเขาใหญ่ซึ่งเป็นมรดกโลกแล้วนะฮะจากบริเวณประมาณใต้โคราชพิมายลงมาเนี่ยมาจนถึงพนมดงรักปราสาทพนมรุ้งปราสาทพระวิหารปราสาทวัดภูไปจนถึงน้ำตกคอนพระเพลงแก่งลีผีในลาวนะครับบริเวณนั้นทั้งเทือกเลยเป็นมรดกโลกให้หมดนะครับให้เป็นมรดกโลกของอาเซียนให้หมดเนี่ยบริเวณนี้นะครับที่เป็นอันนี้คือบริเวณที่สารโลกบอกว่าเป็นเขตปลอดทหารใช่ไหมครับเขตปลอดทหารเนี่ยมันใหญ่มากนะใหญ่กว่า 4.6 เยอะแยะเลยนะครับนะ 4.6 มันนิดเดียวตรงกลางนั่นใช่ไหมบอกว่าเปลี่ยนเนี่ยทั้งหมดเลยนะครับเพราะนั้นมีทั้งไทยทั้งกัมพูชามีทั้งลาว3ชาตินะครับให้กลายเป็นดินแดนของมรดกโลกทางวัฒนธรรมซึ่งมีทั้งพุทธมีทั้งพราหมณ์มีปราสาทนะครับอันนี้นะครับท่านคงเห็นนะครับจากภาพถ่ายทางอากาศนั่นคือตอนเลซับในกัมพูชาเทือกพนมดงรักอยู่ข้างบนนะครับบริเวณนี้บางคนเรียกว่าสามเหลี่ยมมรกตใช่ไหมฮะไม่ใช่สามเหลี่ยมทองคำนะอันนี้สามเหลี่ยมมรกตไทยลาวกัมพูชาเนี่ยครับน้ำตกที่ใหญ่ที่สุดในเอเชียอยู่ที่ลาวแก่งลีผีตรงบริเวณสามเหลี่ยมมรกตผมมักจะพานักศึกษาไปดูเรื่อยนะครับอันนี้นี่คือบริเวณที่ผมเสนอว่าเขาใหญ่พนมดงรักพนมรุ้งนะครับพระวิหารคอนพระเพลงวัดภูไทยลาวกัมพูชาเป็นอาเซียนเอ็กโคเคาน์เตอร์ทรานส์บาวเดอรี่เวิลด์เฮอริเทจนะครับเห็นไหมฮะพิมายพนมรุ้งพระวิหารนครวัดภูน้ำตกบริเวณเนี้ยนะครับให้เป็นอย่างที่ผมว่าเนี่ยโอเคครับขอบคุณครับขอบคุณเจริญขอบคุณมากครับ